ఎవడు విలన్ ఎవడు జిందగీలో డీలో డిల్లెలో డీలో డీలో డిల్లెలో సెట్టోడెవడు మంచోడెవడు బోల బోలో విలనే లేకపోతే హీరో లేడురా అందరూ మంచోళ్ళైతే చెట్టోడెవడురా ఎవడేందనే దశలు ఎవనికెరుకరా చల్ మాకి కిరికిరి ఏమన్న చెప్తిరి లైఫ్ అంటే మిస్టరీ ఇది ఒడవని స్టోరీ బతుకంటేనే భయం ఇది రాక్షస కావ్యం ఈడ దిన దిన గండం దీనమ్మ జీవితం చిరంజీవి చేతుల్లోన రావు గోపాల్ రావు బాలయ్య బాబు దెబ్బకి చూడు జయప్రకాష్ రెడ్డి వెంకి నాకు దుంకిండ్రంటే కోట అవుతే కదా పిల్లని ఎంత పెద్దోడైనా హీరో గ్రేటే కదా రఘువరన్ను ప్రకాష్ రాజు పేరు తెచ్చుకోలేదా విలన్ లేకపోతే సినిమా హిట్ అవుతుందా బాహుబలి అంత తోడు పాంచన్ అనలేదా బల్లల దేవుని బొమ్మను చూడలేదా చల్ మాకి కిరికిరి ఏమన్న చెప్తిరి లైఫ్ అంటే మిస్టరీ ఇది ఒడవని స్టోరీ బతుకంటేనే భయం ఇది రాక్షస కావ్యం ఈడ దిన దిన గండం దీనమ్మ జీవితం పవర్ స్టారు ఎన్టీఆర్ మెగా పవర్ స్టారు కంటెంట్ అంటూ ఉన్నోనికి కట్అవుట్ చాలు ఐకాన్ స్టార్ దేవరకొండ టిల్లు నింటున్నాని టికెట్ ఎక్కాలంటే రవితేజన ఉండాలి జాన్ని పోకిరిలో నా పోలీసోడు హీరోయిన్ ని గోకిండే పండుగాడు మహేష్ బాబుకు పడిందే సినిమాలల్లా విలన్లకు అన్యాయమే అయితాందే దునియానే సినిమా అయ్యిందే చల్ మాకి కిరికిరి ఏమన్న చెప్తివి లైఫ్ అంటే మిస్టరీ ఇది ఒడవని స్టోరీ బతుకంటేనే భయం ఇది రాక్షస కావ్యం ఇడ దిన దిన గండం దీనమ్మ జీవితం गोविंदा हरि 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 गोविंदा हरिचरितं रसभरितं हरिचरितं श्रीभागवतं కలిశాకలిది అంతం లేనిది రసభేటూయని రంగస్థలమిది స్వార్థం మోసం నిండిన మనిషితో దేవుడు రాసిన రాక్షస కావ్యం गया
వెలుతురై నుదురుపై నేను వేల వేల ముద్దులిస్తాను. ఒక్కడై నువ్వలా ఎక్కడా నడిచినా నీడలా నీ వెంటే ఉంటా. నిన్నిలా వదిలినే వెళ్ళిపోలేదురా, దిక్కులై నిన్ను చూస్తున్నా. గుడిసెలో తడికలే నా రెండు చేతులై ఎప్పుడూ నిన్ను కాచుకుంటా. గడపనే దాటగా తిరిగి నీ రాకకు వాకిలై ఎదురు చూస్తున్నా. అమ్మా అని పిలిచినా అమ్మాను పలకవే, అమ్మా నాపై కోపమా. అమ్మా అని లేపినా అమ్మాను కదలవే, అమ్మా నీ కళ్ళు తెరువవే. అమ్మా నీ జోలలో నేను లోకమే మరిచిపోయాను. అమ్మా నీ కోసమై నేను వేకువై మేలుకున్నాను. రాక్షస కావ్యం మొదలిక నేడు కత్తే బలమై కలిగినది. చదువే ఆశయమైన నాడు ధనమే నెత్తులు కోరినది. పవరంపాం పవరబంపాం పవరంపాం పవరపాం పవరంపాం పవరబంపాం పవరమప్పరాం. గురుముఖమనదేత్య ప్రాహ వేదానశేషాన్ నరపరికృప్తం దుర్గమాదాసు కామః ససురమం రంగనాథస్య సాక్షాత్ ద్విజకులతిరగంధం విష్ణుచిత్తం నమామి. విన్నార్దవరుషోడు వెల్లెబొత్తు రెండు రకాల్ సొన్నార్ కమర్కం షోడిరోం మున్నార్కే జరుత్తాన్ నురయితో நெஞ்சமே வந்து பாண்டிய கொண்டாட மண்டல விரான் வந்தான்
கிண்டமங்கஜம் பல்லாண்டு வடிவார் ஜோதி வளத்துறையும் சுடராடியும் பல்லாண்டு. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.